নমস্কার। জেএস নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেল বারো জেএস পেজেত্ত আজিকার মোর শুভ সকাল জানিয়া নুয়া ভিডিও আগল আই। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার স্টেট কমিটির অধিবেশন 24 এবং 25 দুর্লভছড়া হায়ার সেকেন্ডারিত অনাত যারগা। এহান হারৌর ব্যাপারহান। আমি আলোচনা সমালোচনা যদিও করিয়ার, তানু সময় মতো কিন্তু অধিবেশন এহানি করতারা। এহান মহাসভার ডাঙর গৌরবর ব্যাপার। আমি কর্মর দিক দিয়া যদি আমি বিশ্লেষণ করিয়ার, আসাম স্টেট কমিটি এহানে বিগত 3 বছর আগে শিলচর সিঙ্গারি বাগাডর মালঠেপে যেহান অধিবেশনহান অইল, ঔ কমিটিহানে না যেগ নির্বাচিত অসিল বা মনোনীত অসিল তরুণ সিংহ লগে তার টিম। তানু এ 3 বছর চালিলা, এহানাত কিতা কিতা করলা, অ্যাক্টিভিটিস কিহান, কিহান কামহান করলা, এহান নিয়াও আলোচনা করানি থক। হাইহান তরুণ সিংহ সভাপতিগ অনার পিছেদে তার শারীরিক খানি অসুস্থতার কারণে তা অ্যাক্টিভ অনা নোয়ারেছে, ঠিক কাম করে নোয়ারেছে হাইহান। কিন্তু তার টিম ওয়ার্কহানতে হবা আসিলা, অন্যান্য পদফামধারী এক্সিকিউটিভ মানুষ। তানু কিতা করলা 3 বছর? আমি যদি আতে গুনিয়ার কিত্তাহান আমি না দেখলাম। মহাসভাহান সাধারণত হুত্তুমে কাম করতে করানি লাগে তাই state committee. State committee ছাড়া কোনো কাম না, কিন্তু আসাম স্টেট কমিটির বেলায় সম্পূর্ণ আলাদা, বিপরীত ধরনর চরিত্র। সেন্ট্রাল কমিটিয়ে যেহানি কাম করে ঔহানরেই তানুর কামহান মাতিয়া মাত্তারা। এহান ডাঙর আহান। এপেই মি বিগত দিনে আসাম স্টেট কমিটির কনফারেন্সহান যেহান অসিল রাজেশ্বর নেতৃত্বে, মাতে পারিয়ার। কারণ তার দূরদর্শিতার সালেদে যেভাবে স্ট্যান্ডার্ডলো আয়োজন করেছিল, ঔহান থাকাত দেনার ভাষা নেই। হুত্তুমেও নুয়া চিন্তাধারালো, নুয়া ইয়েলো কনফারেন্সহান, স্ট্যান্ডার্ড রীতিলো কনফারেন্সহান করেছিল। কিন্তু এমারি কি স্ট্যান্ডার্ডে করতাই ঔহান মাতে নোয়ারিয়ার। কিন্তু কর্মহানি তাও সাদে আয়োজন করেছিলা, কিন্তু কর্মহানি 3 বছর কর্ম কিতা করলা, ঔহান বিশ্লেষণ করতে গেলেগা আমি কিত্তাহান আহিত না দেখিয়ার। যেহানি করেছি ঔহানি সেন্ট্রাল কমিটি করেছিহান, ঔহানিরেই তানু গণতারা। কিন্তু বাস্তব কাম করানি লাগে। আরাক আহান অইলতাই ডাঙর প্রশ্ন আহান। ত্রিপুরার state committee register, আলাদা আইডেন্টিটি আছে। তানু এমনকি নুয়া করে সাহিত্য পরিষদ ঔগোরও রেজিস্ট্রেশন করলা। আসামের বেলায় সাহিত্য পরিষদ অসম রেজিস্ট্রেশন করেছে, আলাদা আইডেন্টিটি আছে, কিন্তু স্টেট কমিটিরে রেজিস্ট্রেশনর প্রয়োজন অয়। কারণহান অইলতাই সেন্ট্রাল কমিটির রেজিস্ট্রেশন ঔহান নিয়া এবাকাও আইনর ঘোড়া চাপে পড়িয়া হিংলিয়া দুলিয়া আসি, কোনোগো এবাকা মালিকত্ব না পাসি, রেজিস্ট্রেশন আছে। যদি রেজিস্ট্রেশন করানি লাগে, ঔহান অইলেতে বা লিগেল আইডেন্টিটিহান যদি মনেইতারা, ঔহানতে রেজিস্ট্রেশনহান করে পারতারা। কিন্তু রেজিস্ট্রেশন ছাড়াও সংস্থাগর পরিচয় না পারে, ঔহান আইনও আছেহান। তানু মনেইলে কিন্তু এগোরও নুয়া করে রূপরেখাহান দেনা পারতারা। এবাকাতে কর্মর নিয়ে আমি বিশ্লেষণ করিক। যেই অধিবেশন অনানির হাওয়াহান পানার লগে লগে লয়া লয়াত এবাকা ইঁদুরর দাবদানিয়া পড়লা। বারো পদফামহানি রিনিউ করানি। অধিবেশন এহান হুদ্দা পদফাম রিনিউর কা না কর্মর কা? এহান ডাঙর প্রশ্ন। অধিবেশনহান অইলে যেহান দেহিয়ার অভিজ্ঞতাত্ত এবং বাস্তবমুখীত্ত এহান অইলতাই পদফাম উহানরে রিনিউ করানিহান। রেজিস্ট্রেশন যেসাদে 3 বছর অইলে লাইসেন্সহানও রিনিউ করানি লাগে, ঠিক ঔসাদে রেজিস্ট্রেশন রিনিউ, ঠিক ঔসাদে পদফাম রিনিউর কা। কিন্তু কর্মহান কিহান? এপেই গ্রুপিজম আহানও দেহিয়ার। কর্মর কিন্তু রে, এপেই প্রাধান্যতা নেই, গ্রুপিজমরে প্রাধান্যতা আছে। স্টেট কমিটিহান যতদিন চাঙ্গা নাইতই, কর্মমুখী নাইতই, ততদিন আসামর মহাসভা ঠিক অ্যাক্টিভ অইয়া অনা নুয়ারতই। ঔহানরকা এমারির যে স্টেট কনফারেন্স অধিবেশন এহান খুব গুরুত্বপূর্ণ। এহানাত লবিজমেত্ত বা এলাকাবাতিক চিন্তাধারাত্ত নিকুলিয়া আইয়া হুত্তুমে কাম করা, কাম করানির সময় দে পাকুরা বারো স্বস্ব চরিত্র যেগর অতীতে যার কালা দাগ আছে বা ক্রিমিনাল রেকর্ড আছে, ঔতা ছাঁটাই করানি লাগতই। স্বস্ব মানুরে আনিয়া, ব্যাকগ্রাউন্ড যেতা থাকতে হবাই আছে, ঔ মানুতারে আনিয়া পদফাম দেনা ধক। যেতার ব্যাকগ্রাউন্ড বাজে, অতীতর রেকর্ড বাজে, তার এলাকাত গিয়া আঙকরলেউ হারপেইতারাই, উতার রেকর্ড উতার যেতার বাজে আছে, উতারে পদফাম দেনা থক নেই। পদফাম দিলে হৌ সেম গতি অইতই, আর এগর আর ভবিষ্যৎ কিত্তাহান নেই। আজি হুঙ্কারলো নাইতই, কামলো পরিচয়, বিজ্ঞ কাম করা মানুরেলো নুয়া পদফামধারী অক। 25-এ আসাম স্টেট কমিটির মহাসভার নির্বাচিত অক, আর সংবিধান মতে কাম করিয়া যানা, কাম করেকুরা মানুরেলো অক, লবিজম নাইয়া। ঔহান অইলে হুত্তুমে মহাসভাহান কাইতই। আমি আলোচনা সমালোচনা করলেউ হুত্তুমে চিন্তা করতে গেলেগা এবাকা একমাত্র অর্গানাইজেশনহান মহাসভাহান। এগত মানুয়ে মনিয়াও না মনিয়াও মানসিকভাবে এহানরে খানি আহান লাকরতারা। তানু সময় মতো অধিবেশনও করতারা বা অন্যান্য যেতা মানুর যেহান সহযোগিতা বা দুর্বল সাইড আহান মহাসভারাং আছে। এহানরে যেন, এ গরিমাহানরে যেন নষ্ট না, ব্যাকগ্রাউন্ড হবা, অতীতে কালা দাগ নেই, ঔসাদে মানু তারেলো আনিয়া নুয়া কমিটিহান গঠন অক। এহান মাতিয়াই মর জেএস পৌ, মর জেএস নিউজ 20 আজিকার বিশ্লেষণ। ধন্যবাদ।